มาณ 2,000 ไร่ ใครสนใจติดต่อซื้อโทรหาเพิ่น คุณเจ๊วิไลพรเรามีหลายเนี่ย อันนี้ก็แม่นครับ เพราะมันสิติดต่อกันกับอันแปลงกล้ายางของคุณ โอ้ ได้จักเฮกตาร์นี่ มีจักเฮกตาร์ จักไฮ่ จักไร่ บ่ได้แทก ฮอดพุ้นบ่ ฮอดสวนยางพุ้นบ่ สวนยางก็แม่นบ่ สวนยางฝั่งหลังนั่น ลงน้ำ โอ้ ที่หลายขนาด ก็เลยบ่มีเงินมาซื้อแล้ว ก็บ่ปันให้ บ่แบ่งให้มาอยู่นำกัน โอ้ นาก็แม่น ให้ผู้ใดเฮ็ดแหละเขา โอ้ เขางามเติบเด้นี่ เขาเกี่ยวมือเอาละ ใครอยู่ดอก โอ้ หัวไม้นี่ มื้อนี้หาไม้มาเฮ็ดหัวยากเลย คู่มื้อนี้ ลาวบ่อึดดอก ลาวยังหลาย เนาะ เซาเฮ็ดกับงัวบ่มี โอ้ย สมบุกสมบันนะ รถใส่อยู่เมืองลาวนี่ ใส่งานคุ้มขนาด โดยเฉพาะรถไฟเอ็กซ์ เอาจะขี่เล่นเอาก่อนรถ ที่ไม่ทุกเดียวไม่ทุกห้อง เอาเบอร์โทรเจ๊วิไลพรเบอร์หยังล่ะ ผู้ใดสนใจกล้ายางเบี้ยยางกับน้ำดื่ม 913 913 บักเจ็ดสี่โตแล้วบักหนึ่ง บักเจ็ดสี่โตกับบักหนึ่งว่าซั่น ใครสนใจโทรมา ใครสนใจโทรมาหาเจ๊วิไล เจ๊วิไลพรยังโสด ยังโสดอีกต่างหากครับ นี่ ใจดีพร้อมมาส่งเบิ่งวังปลากันครับ ครับ อ้อ โถ วงกบใหม่ ไม่น่าซีเลย พันเสา วงกบใหม่ สะอ่อน น่าซีเลยเนี่ย พันเสา มันบ่แม่นวงกบหรอก มันเสา สบายดี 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 เอาสบายดี สบายดี สบายดี ฮะ ไปแล้วแหละนี่มันแฮงสวยล่ะ ไป ส่องใส่แล้วบัดนี้ หุ่นป้อมขาวๆ หุ่น นั่นแหละ อ๋อ โทรใหม่ สะอ่อนเด้ เตรียมกล้องตาราง มานำกัน บ่เอา บ่เอา เดี๋ยวเบิ่งเอา เหงื่อเล็กไงเดี๋ยว เหงื่อรวมว่ะ เหงื่อรวมบ่ เหงื่อส่วนรวม เออ เหงื่อรวมบ้านนานั่นเขา พวกวัง ลำบักใหญ่หนึ่งเว้ย ทางรัฐเพิ่นเอาให้เด้ โอ้ มันมาใส่แล้วมันบ่เป็นตามมันคิดหั่นติ หนักเนาะ ไปแล้วครับตอนนี้ ต้องลุ้นเอาครับว่ามันสิได้บ่ มันสิเจอมันบ่ มันสิขึ้นมาเล่นน้ำบ่ เรือไหลมองเลยนี่ ตอนนี้ก็มาถึงวังสงวนแล้วครับ สังเกตทุ่นขาวๆ นะครับ สังเกตทุ่นขาวๆ หน้า กิโลคือกันเด้นี่ ใส่ละป่า ใส่ละป่า นะครับ อันนี้แม่นหยังนี่ แท่งเหล็ก ไอ้ทาก ทากบ่ ทากเป็นร่องน้ำลึก สมัยเจ้าพ่อขามมาเฮ็ดไว้ สมัยพ่อยายทิพย์ พ่อยายทิพย์ มันเป็นทากบ่ หรือเป็น มันเป็นทาก เป็นหลักเกณฑ์ซื่อๆ บ่ โอ้ มันยืนขึ้น ยืนขึ้นบัดนี้ ยืนขึ้นรถ ใส่ล่ะ โอ้ มันขึ้นบ่หลายนี่มื้อนี้ พุ้นบ่ พุ้น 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 เอามาแล้ว มาแล้ว ขึ้นบ่หลาย แท้จริงมันเต็มหมดเลยในนี่นะ พุ้นน่ะ ขึ้นโป๊ะแป๊ะโป๊ะแป๊ะอยู่พุ้น มันอยากสวยละ แท้จริงอยู่ โอ้ย มันขึ้นนี่เต็มหมดเลยในนี่นะ เออ เป็นหัวขึ้นเลย คือแบบเฮาเลี้ยงปลาสวายหั่นล่ะ เออ พุ้นน่ะ พุ้นน่ะ โอ้ พุ้นน่ะ บ่หลายปานใด เออ มันสวยละ หาสวยโพด พอดีแดดซุ่มมืดออกหั่นนะ พุ้น กลางคืนนี่เราบ่เว้าถึงเลยเลยนี่ เออ นี่ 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 มานี่ ไว้ง่ายล่ะ เฮาเอาไม้พายเคลียร์ขึ้นพุ้นละ ปานนั้นบ่ ลึก เต็มเบิดนะนี่นะ แถวนี้นะ เห็นบ่นี่ เจ้าเบิ่งน้ำไผ่น้ำอันนี้นี่ มันสิมากขึ้นนะ เนี่ยครับ วังสงวนแม่น้ำโขง อันนี้ นี่เรามาสายเกินไปครับ เห็นบ่ อันน่ะ ตัวหน้าหั่น อันดำๆ อันนั้นหั่นแม่น เบิดเลย หัวมัน หัวมัน อะไรหั่นน่ะ โอ้ นี่ เออ ยังได้เจออยู่ครับ นี่ นี่ เห็นบ่ นี่ โอ้ย พุ้นน่ะ พุ้นน่ะ เออ ยืนขึ้นเบิ่งละคัก เออ เห็นบ่ เบิ่งมันขึ้นหั่น เห็นบ่หั่น นั่นน่ะ แบบนี้แหละ หัว ดำหมดเลยนี่ หัวขึ้นเลย คือแบบเฮาเลี้ยงปลาสวายหั่นล่ะ เออ พุ้นน่ะ พุ้นน่ะ โอ้ พุ้นน่ะ บ่หลายปานใด เออ มันสวยละ หาสวยโพด พอดีแดดซุ่มมืดออกหั่นนะ พุ้น กลางคืนนี่เราบ่เว้าถึงเลยเลยนี่ เออ นี่ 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 มานี่ ไว้ง่ายล่ะ เฮาเอาไม้พายเคลียร์ขึ้นพุ้นละ ปานนั้นบ่ ลึก เต็มเบิดนะนี่นะ แถวนี้นะ เห็นบ่นี่ เจ้าเบิ่งน้ำไผ่น้ำอันนี้นี่ มันสิมากขึ้นนะ เนี่ยครับ วังสงวนแม่น้ำโขง อันนี้ นี่เรามาสายเกินไปครับ เจ้าเบิ่งเห็นบ่ อันน่ะ ตัวหน้าหั่น อันดำๆ อันนั้นหั่นแม่นเบิดเลย หัวมัน หัวมัน อะไรหั่นน่ะ โอ้ นี่ เออ ยังได้เจออยู่ครับ นี่ นี่ เห็นบ่ นี่ โอ้ย พุ้นน่ะ เออ ยืนขึ้นเบิ่งละคัก เออ เห็นบ่ เบิ่งมันขึ้นหั่น เห็นบ่หั่น ดำหัวปลา นี่ นี่ ขึ้นแบบนี้ ทางหลังพุ้น ไอ้หัวมันยุ่มยับยุ่มยับอยู่เนี่ยเนาะ เลยหั่น อันนั้นหั่น คือปลาสวายที่เขาเลี้ยงตาม เออ ตามหนองตามอันนั้นหั่น ดำหัวปลา โอ้ สนามโพนเล็กๆ กล้อง มันไอ้กันน้ำตัวนี้ เพียบเลย นั่นๆๆๆ เวลาสามสี่ตัว ว้าว เยอะอยู่ เยอะอยู่ พุ้นน่ะเป็นหมู่ตัวนั้น พูด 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 ป๊อดโถ เห็นว่าหมู่นั้น โอ้ย เวลา มันละฮู้ มันละว่าเดี๋ยว โอ้ เพียบ เพียบ มาแล้ว มาแล้ว มาแล้วครับ โอ้ย มาเล่นกล้อง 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 โอ้ย ข้อยอยากได้แบบนี้มาถ่ายแต่ละมื้อเนาะ เวลา ไปไสล่ะ ไป ตื่นซ้ำบาดนี้ นี่ มันสิอยู่พี้ พี้ พูดล่ะ พูดล่ะ ปล่อยมันออกไปแล้วค่อยสิแล่นขึ้นไปหน่อยนึงแล้วค่อยพาลง ครับ บัดกล้องข่อยมันสิว่าจังได๋ เขาฮ้องว่าราคาถูก มันดึงออกมาแล้วมันบ่แจ้งหั้นนะ อาศัยเฮาดึงออกไปคือแบบสายตาเฮานี่นะ เออ ซูม เฮาซูมละบาดเวลาซูมนั่นมันละบ่แจ้ง มันผัดบ่คือแบบนี้ อันนี้ทางลาวหรือทางไทยนี่ ทางไทย ทางนั้นนะ กำหนด อัน บ่ การสงวนนี่ แม่ โอ้ อันนี้ลาว สงวนเอง ลาวสงวนเอง ลาวสงวนตัวนี้ ได้คุยกับไทยอยู่บ่ บ่ได้คุยแล้ว โอ้ มัน บ่ได้ เป็นอันนั้นกันแล้ว ประสานกันแล้ว เป็นไอ้ อ๋อ เขตไอ้ร่องน้ำ แต่ว่า มันโครงการเดียวกัน อันนี้บ้านหยัง ฟัง อ๋อ ท่าน้ำแก้ว ตัวนี้ละท่าน้ำแก้ว ท่าน้ำแก้ว กับบ้านปุ้งเหนือ รวมกันอนุรักษ์ครับ สุดยอดอยู่ เห็นดีเห็นงาม เสียดายว่าบ่ได้เอาไม้อันนี้มา ไม้ไอ้กล้องโกโปรมายาวๆ แล้วมันสิเห็นโตอยู่ มันบ่ค่อยเห็นโต มันจูอันนี้นี่ ขึ้นแบบนี้ ปลาหัน มันสิลอยอย่างเดียว ลอย จูนี่ เออ มันสิลอยอย่างเดียว ใช่ล่ะ ลอยเข้ามาได้แม่ หัวดำ กีดำนี่ ลอยเข้ามาหาแน่ เข้ากล้องแน่ ดาราก็ดี สวยพุ่น นะ มาแหละ เพิ่นโทรหาแต่เช้าหั้น โอ้ย มื้อวานนี้ตอนแลง เขาไปตลาดนัดกันยังขึ้น ยังขึ้นด้วย ตอนแลงก็ขึ้นเนาะ มันหลายแล้วดิ บัดนี้บัดมีแต่นี่ที่ว่าเขาบ่กวน นี่ก็เดินทางกลับแล้วครับผม ปลาเฮามาสวยโพด มาสายเกินไปก็เลยเห็นมันขึ้นหน่อย เดี๋ยวเอาไว้รอบหน้าครับ เดี๋ยวมาเช้าๆ เลย เออ หัวหน้าในทีมงานเลยแหละ เป็นนายบ้านพร้อม โอ้ย เสียดายเด้เนาะ ภาพใต้น้ำบ่ได้ นั่นแหละ เจ้าเบิ่งอันเฟซตัวนั้น หาว่านั่นแหละ แบบนั้นเลย บ่ให้มีว่านั่นเลย เดี๋ยวเขาเกี่ยวไลฟ์สด เออ มันยาก มันยาก บัดนาของลุงข่อยบัด โอ้ บักแฮงแจ้ง พาเราไปถ่ายนะ เนี่ยว่าบัดเรามาแต่ญี่ปุ่นเลยสิให้เราอัด เขาอัดเป็นอันโปสเตอร์หั้นนะ มาติดเมียนของการ เออ เว้าแล้วแม่เจ้าก็ได้ เบอร์หยังเกาะ 92124591 92124591 ครับ ใครสนใจโทรมาติดต่อ บ้านปุงเหนือ ลาวเด้อ บ่ได้อยู่ไทยได้ อันนี้ ตัวบ้านเด้ มันไทยมันบ้าน โอเคอยู่ ซ้อนเครื่องเสียง อ่อนซ้อนบ้านจักอ่อนซ้อนเครื่องเสียง ลึก อ๋อ บ้านหลังนั้นใหญ่เติบเด้อ โอ้ คักคักคัก นี่มีทุ่งนาอยู่รอบ เอ้า กินภาษาอะไร กินเบียร์ เพราะว่าโคตรจะดังมาก มันยามมาก็มาหมด เบียร์เฮาไปใส่สั่น ไปทางเดียว โอ้ นี่ยังกินเนี่ย อันนี้ได้ผู้สาวได้หัน นี่ยังนี่ ผู้สาวนักเรียนได้หัน เขากินยำหมากแตงนั่นน่ะ อันนี้ยำคุณหมากแตง เพื่อไปใส่ใจอยู่นะนางนี้ ฮะ ถึงฝั่งไทยแล้วครับ โอ้ จักบาท อ๋อ ขอบคุณหลายๆ ครับลุง อ่ะ บ่ปล่อยไว้ล่ะ พาไว้ดิ ข้ามฝั่งไทย บ่ายโมง ฮู้ ฮ้อนขนาดครับพี่น้อง พี่น้องครับ สุดยอด นี่เด้ เพื่อสิฮอดฝั่ง ทริปชมปลาวังสงวนกลางลำแม่น้ำโขงไทยกับลาวก็จบเพียงแค่นี้นะครับ อย่าลืมกดไลค์ กด Subscribe กดติดตามด้วยนะครับผม ขอบคุณที่รับชมครับ